내 마음은 호수요. 평화롭구나. 어이쿠! 호수에 돌멩이가 아니라 바위가 떨어졌네? 참자, 화를 내면 내 업보요. 아우, 잡는 것도 보시라는데 내 인내심이 바닥났네. 보살님, 윗집에서 발망치로 만다라를 그리고 계신가 봐요. 발소리가 아주 우렁찬 게 장군감이네요. 그런데 보살님, 그 발소리에 제 연불소리가 묻혀서 저랑 같이 극락 가시려면 조금만 살살 걸어주시면 안 될까요? 화를 내면 지는 거고 웃으며 말하면 깨닫게 하는 법이죠. 보살님들도 오늘 윗집 소리에 화나시면 아이고 저 집도 사람 사는 냄새 나네 하고 한번 웃어보세요. 그게 진짜 수행입니다.